台語字真趣味，鄉親啊，5月第二个禮拜日是母親節，也就是老母日、阿母日，是媽媽，是母啊，是娘咧，是姨吆，是阿娘，是卡送，專屬的日子。西洋國家的母親花是康乃馨，康乃馨的台語剪絨仔花，這種花看起來都親像是剪一枝一枝的絨仔，所以叫做剪絨仔花。有一首台語歌《阿母的溫情》，一開始的歌詞就是胸前結著一蕊剪絨仔花。啊，若台灣的母親花是金針花。古早的傳說，香椿這種的食物代表長歲壽，是咧講父親。萱草予人袂記得憂愁，代表母親。香椿佮萱草，若攏生了正旺，春萱並茂，就是爸母攏勇健康健。啊，若這个萱草，就是忘憂草，就是金針花，就是台灣的母親花。啊，若這个客家鄉親的母親花，魯冰花，魯冰花的台語路邊花。原住民族的母親花，百合花，台語鼓吹花。今仔日的台語字，祝福所有的阿母姨吆平安、健康、快樂。